ในวันที่ท้อแท้ยังมีต้นไม้เป็นกำลังใจ พี่น้องเอ้ย เขาสิว่าข่อยเป็นบ้าแหละเนาะ แต่สำหรับข่อยแล้วความรู้สึกข่อยแบบนี้อีหลีเด้ดอก ข่อยแพงต้นไม้พี่น้อง ยามข่อยท้อข่อยหยังนี่ ข่อยได้แนมเบิ่งต้นไม้ ได้แนมเบิ่งวิว ได้แนมเบิ่งปลา ได้แนมเบิ่งคลองสายไกลนี่ ข่อยมีความรู้สึกว่าข่อยบ่โดดเดี่ยว ข่อยมีความรู้สึกว่าข่อยอบอุ่น แล้วข่อยมีความรู้สึกข่อยสดชื่น มีกำลังใจ บ่โดดเดี่ยวจั่งซี้นะ แต่มันก็แม่นอีหลีเด้ ต้นไม้สีเขียวๆ เฮ็ดให้เฮาสดใส เฮ็ดให้เฮาร่าเริงเด้พี่น้อง เฮ็ดให้เฮาแบบ แต่สำหรับคนอื่นเพิ่นบ่มัก เพิ่นก็ว่าเฮาเป็นบ้าแหละเนาะ ก็แนวมักเนาะจ้าพี่น้อง โอ้ย เบิ่งนี่ เป็นเวรเป็นกรรมแล้วบัดนี้พี่น้องจ๋า ลงคลิปว่าสิซำไซเกาหลีขาย เอฟซี ลูกค้าเพิ่นก็มาสั่งไว้แล้ว เพิ่นว่าเพิ่นสิเฮ็ดปลูกต้นไทรเกาหลีคือข่อยสุดฮั้วเพิ่นเลย ฮั้วเพิ่นบัดยาวใหญ่บัดนี้ โอ้ย ว่าคือสิใช้หลายร้อยเบี้ยอยู่ ก็เลยได้มาตัดกิ่งไปซำ แต่ในการซำนี่มันก็ต้องใช้เวลาอยู่เด้พี่น้อง ประมาณเดือน 2 เดือนจั่งสิลงปลูกได้ น่าจะประมาณ 2 เดือนจั่งสิลงปลูกได้ แต่เพิ่นว่าเพิ่นสิเตรียมสถานที่ไว้ถ่าแล้ว ว่า โอ้ย บัดซำแล้วสงสัยสิได้ไปปลูกให้เพิ่นเองเลยแหละ แต่ก็ขอให้เพิ่นติดได้หลาย ใช้เวลาในการซำในทุ่งนี่ก็น่าจะ 2 เดือนถึง 3 เดือนจั่งสิออกฮากหลาย จั่งสิปลูกได้นะพี่น้อง อันนี้ก็หาเริ่มซำ ลูกค้าที่อยากได้ก็รอแหน่เด้อค่ะ กำลังเรียนจ้า เดี๋ยวก็สิเฮ็ดเป็นสวนไทรเกาหลีได้แหละ ก็สิเฮียนซำ ซำ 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 ซำไปเรื่อยๆ แล้วก็ก้าเบี้ยไปเรื่อยๆ เนาะ ต่อไปก็อาจสิมีคนสนใจหลายอยู่ เพราะว่าการปลูกต้นซำเกาหลีตามขอบฮั้วนี่มันงามเด้พี่น้อง มันเขียว ถึงสิเป็นกำแพงปูนก็ซ่าง ข้างนอกแนมๆ เฮาเห็นกำแพงปูน แต่ข้างในบ้านเฮาเนี่ยไปเห็นกำแพงสีเขียว มันงาม แฮ่งปลูกตามรอบกำแพงปูนแฮ่งงาม